บรรยากาศยาม 6 โมงเช้าจ้าพี่น้อง ทักทาย ทักทาย มาพบกับแม่ต้อยดงขวางซิตี้ยามมื้อเช้าเนาะจ้ะ บรรยากาศก็สิเป็นประมาณนี้ ช่วงนี้กลางเว็นก็สิฮ้อนฮ้อน พอค่ำมาก็สิเย็นเนาะจ้ะ อากาศแปรปรวนอย่างแฮง บ้านแม่ต้อยก็สิมีน้ำหมองน้ำค้างจั่งซี้แหละพี่น้อง เพราะว่าโซนทางนี้มีการเฮ็ดนาปังเนาะจ้ะ พอเจออากาศเย็นยามกลางคืน เช้ามาก็สิเป็นจั่งซี้ ไอระเหยของน้ำเนาะจ้ะ โซนทิศทางนี้ติดแม่น้ำห้วยทับทันเนาะพี่น้อง ห่างจากบ้านแม่ต้อยไปประมาณกิโลหนึ่งจ้ะ ก็สิเป็นกิโลครึ่งนี่แหละจ้ะพี่น้อง ก็สิเป็นห้วยทับทันเนาะจ้ะ ก็มีการเฮ็ดชลประทานดึงน้ำขึ้นมาเฮ็ดนาปังกันเนาะจ้ะ แม่ก็เฮ็ดนำเพิ่น 2 ไร่ ช่วงนี้ก็พากันน้ำมาแล้วก็พากันสามข้าว เอาหญ้าออกพี่น้องเอ้ย หญ้าหลายคัก คือจั่งที่เห็นนั่นแหละ 6 โมงกว่าแล้วเนาะจ้ะ ประมาณ 6 โมง 10 นาทีเนาะ ตอนนี้เป็นวันศุกร์ ศุกร์ที่ 30 มกราคมนะจ๊ะ ผ่านปี 69 มาก็สิขวบเดือนละ เดือนแรกของปี 69 พี่น้องเอ้ย ทางบ้านพี่น้องเป็นจั่งใดแน่ นี่ก็เอาอาหารมาให้งัววากิวเนาะจ้ะ อีกจัก ให้รอน้ำหมอกจางก่อนพี่น้อง จั่งสิปล่อยเพิ่นออกไป ล่ามของแม่ ล่ามแล้วจ้ะ ปล่อยบ่ได้เลยพี่น้องเอ้ย ช่วงนี้เขาเจ้าก็เริ่มไถ ไถปรับหน้าดินแล้วจ้ะ คืออันนี้ก็ไถตาก เพราะว่าวันที่ 1 กุมภานี่เพิ่นสิบ่ให้เผาตอเฟืองตอฟางแล้ว เพิ่นก็ หลายๆ นาเพิ่นก็เริ่มเผาแล้วก็ไถเนาะจ้ะ แต่ว่าของแม่บ่ทันได้ไถพี่น้อง บ่ทันได้ไถก็สิไว้จั่งซั้นล่ะจ้ะ พุ้นละ ไถเทื่อเดียวลงนาเลยหรือจั่งใด เพราะว่าเฮาบ่มีรถไถเอง มันก็จ้างนะจ้ะพี่น้อง มันก็ต้นทุนก็สิสูงจักหน่อย กระเปาะแกะแปะ งัวน้อย เป็นจั่งใดน้อ ราคางัวขึ้นแน่เนาะพี่น้องเนาะ พอได้อันนี้ได้ แม่ขายไปตัวหนึ่งแล้วจ้ะ บ่งกลางเดือน ขายมาจ่ายค่าอัดเฟืองเพิ่นนี่แหละพี่น้อง ค่าอัดฟางอยู่ประมาณเกือบพันก้อนนะพี่น้อง 15,000 เทิงค่าอัดค่าขนซื้อเพิ่นแน่นะจ๊ะ ของเจ้าของมันบ่ได้อันนี้ บ่ได้เฟือง น้ำมันหลายนี่จ้ะ บรรยากาศยามมื้อเช้าของแม่ก็สิหุงข้าวล้างถ้วย แล้วก็เอางัวออกคอก ก็สิประมาณนี้ล่ะจ้ะ พ้อกันใหม่คลิปหน้าเนาะพี่น้อง ก็สิพยายามลงมื้อละคลิป เวลาอาจสิบ่หลายก็ค่อยๆ เฮ็ดไปนะจ๊ะ อันนี้งัวตัวนี้ผสมวากิวนะจ๊ะ นี่แม่เพิ่นสิเป็นชาโลเล่ ชาโลเล่ ตอนนี้ก็ผสมไปอยู่สองแม่ บ่รู้ว่าสิติดหรือเปล่านะจ๊ะ ก็เหลืออีกแม่หนึ่งเตรียม อันนี้กำหนดออกเพิ่นสิประมาณ 21 กุมภานี่จ้ะ ก็มาลุ้นว่าสิได้แม่หรือเถิก พ้อกันใหม่คลิปหน้านะจ๊ะเนาะ ขอบคุณที่ติดตามแล้วก็มารับชมกันจ้ะ